1.2.1 2.1 그냥 가! 가! 빨리 일로 와! 빨리 일로 와! 안 돼! 거기 가면! 그냥 가! 앞으로 쭉 가! 그대로 가! 가! 빨리! 천천히! 방문이 힘들어! 가! 가자! 해리가 가지잖아! 일로 와! 끝나! 가자! 그만해! 일로 와! 가자! 가! 쿠키! 가! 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 그 러브스토리 찍니 지금? 알았어 장군이 이겼어 가자 알았어 장군이 싸움 잘해 가자 가자 이리 그만 가자 이리와 가자 알았어 알았어 가자 이리와 가자 이리와 빨리 야 이걸 동생한테 이렇게 하면 어떡해 그만해 빨리 혼나야 되겠는데 이리와 그만해 가 그냥 가 그냥 가 그냥 가 징계 분해 너도 여름에 수영 열심히 해 그럼 이길 수 있어 가자 úsica 쬐 자 가자, 청구지마 천천히 가 자, 청구지 청구지마 치킨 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 하.. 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 정원히 가자.. 빨리 와! 하.. 하.. 장면 오빠가 잘 안와? 와 혜리가 가지잖아.. 하.. 소리가 잘 안가는데 흠 하.. 왼이 나고 좋아.. 왼이 나고 다음 영상에서 만나요. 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 빨리 앉아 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 너 그거 하지 말라 그랬지 아빠가 손 손 하지마 앞으로 가 앞으로 가 오늘은 별로 산지 마음에 안 드는데 이렇게 다음 영상에서 만나요